హాయ్ అండి, మీరు ఎప్పుడన్నా అరటి పువ్వుతో ఫ్రై తినున్నారా? తినుండకపోతే ఈ వీడియో తప్పకుండా మిస్ కాకుండా చూడండి. అరటి పువ్వుతో ఫ్రై చాలా బాగుంటుంది. నాకైతే చాలా నచ్చింది. మా ఫ్రెండ్ ఒకసారి చేసి పెట్టింది. అప్పటి నుంచి నేను అసలు దీన్ని వదలను. ఎప్పుడు తనకి ఎవరైనా అరటి పువ్వు తెచ్చిచ్చారంటే తెచ్చి నాకు ఇస్తుంది. అలాగే హెల్ప్ కూడా చేస్తుంది. అరటి పువ్వు తినడం వల్ల చాలా ఉపయోగాలు ఉన్నాయండి. మనకి హార్ట్ ప్రాబ్లమ్స్ కానీ కిడ్నీ ప్రాబ్లమ్స్ కానీ రాకుండా ఉంటాయి. కొంచెం ఓపిక్గా కానీ చేసుకున్నారంటే చాలా అంటే చాలా టేస్టీగా ఉంటుంది. ఒక్కసారి తిన్నారంటే వదలరు, మళ్ళీ మళ్ళీ చేసుకొని తింటారు. ఫస్ట్ అరటి పువ్వు ఎలా ఒలుచుకోవాలో చూద్దాం రండి. ఫస్ట్ ఇందులో ఇవన్నీ తీసుకొని ఇందులో ఒక పొడవుగా ఒక కాడు ఉంటుంది, దాన్ని తీసేసుకోవాలి. కింద ఒక రెక్కలాగా ఉంటుంది, దాన్ని కూడా తీసేసుకోవాలి. నేను మా మమ్మీని అడిగాను, మమ్మీ దీన్ని ఏమని చెప్పాలి నాకు మళ్ళీ ఒకసారి చెప్పమంటే వాళ్ళైతే ఒక విధంగా చెప్పారు. ఆ పొడుగు కాడు వచ్చేసి రాజు అని చెప్పింది, ఆ కింద కాడు వచ్చేసి రాణి అని చెప్పమనింది. కొంచెం డిఫరెంట్గానే ఉంది కదా పేరు. ఫస్ట్ ఈ రెండు అయితే ఇందులోంచి తీసేసుకోవాలి, అవి ఉడకవంట. అందుకని అన్నిట్లో అవి తీసేసుకొని వాటిని మనం కట్ చేసుకోవాలి. కంపల్సరీ తీసుకోవాలండి, అవి ఉడకవు అండ్ అరగవు కూడా అంట. సో ఇలా అన్నీ తీసేసుకొని ఇలా ఒక ప్లేట్లో అన్నీ వేసేసుకోవాలి. ఈ అరటి పువ్వుతో ఈ ఫ్రై అనేది ఇప్పుడు ఈ కాలంలో చేస్తుంది అయితే కాదండి, ఇది పాతకాలం నుంచి చేస్తున్నారు. మన పెద్దవాళ్ళ కాలం నుంచి ఈ అరటి పువ్వుతో ఇలా ఫ్రై కానీ వడలు కానీ ఇలా చేసుకునేవాళ్ళు. లాస్ట్కి వచ్చేసాం. వీటిలో అయితే ఏం తీసుకొని అవసరం లేదు, ఇలా కట్ చేసేసుకోవచ్చు. చిన్న చిన్నవంతా చాలా చిన్నవి కూడా ఉన్నాయండి. ఇప్పుడు ఇవన్నీ కట్ చేసేసుకోవాలి. ఇలా చూపించిన విధంగా కట్ చేసుకోవాలి. ఇంకా చిన్నవి కూడా కట్ చేసుకోవచ్చు. ఇప్పుడు ఇవి వచ్చేసి కొంచెం వాటర్లో కొంచెం సాల్ట్ వేసుకొని సాల్ట్ వాటర్లో వేసుకోవాలి, లేదంటే నల్లగా అయిపోతాయి. కట్ చేసిన తర్వాత సాల్ట్ వాటర్లో వేసుకోవాలి. ఇప్పుడు దీనికోసం కందిపప్పు ఉడకబెట్టుకోవాలి. నేనైతే ఒక 100 గ్రామ్స్ కందిపప్పు ఉడకబెడుతున్నాను. ఒక 2-3 టైమ్స్ వాష్ చేసేసుకొని ఉడకబెట్టుకునేదే. కట్ చేసుకున్న అరటి పువ్వుని ఒక కుక్కర్లో వేసుకోవాలి. ఇది చాలా టైం పడుతుందండి ఉడకడానికి, అందుకే కుక్కర్లో వేసుకొని ఒక 5-6 విజిల్స్ కానీ వస్తే సరిపోతుంది. ఇప్పుడు ఇందులో తగినంత కల్లుప్పు వేసుకుంటున్నాను, 1 స్పూన్ పసుపు వేసుకుంటున్నాను. ఇప్పుడు ఇందులో ఒక 2 గ్లాసులు నీళ్లు పోసేసుకొని ఉడకబెట్టుకోవాలండి. కందిపప్పు మెత్తగా ఉడకబెట్టుకోకూడదు, పప్పుగా తగిలితేనే బాగుంటుంది ఫ్రైకి. కుక్కర్ విజిల్స్ వచ్చేసాయి. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకునేదే. పప్పు కూడా ఉడికిపోయింది చూసారా, ఇలా పప్పుగా ఉంటేనే బాగుంటుంది. మరీ మెత్తగా ఉడికిపోయింది అనుకో టేస్ట్ అంత బాగుండదు. పప్పు కూడా రెడీ అయిపోయింది. ఇప్పుడు ఈ అరటి పువ్వులో ఉన్న వాటర్ అంతా మనం వడకట్టేసుకోవాలి. అందులో వాటర్ కూడా మొత్తం పిండేసుకోవాలి, వాటర్ అస్సలు ఉండకూడదు. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ఒక ప్యాన్ పెట్టుకొని అందులో కొంచెం ఆయిల్ వేసుకోవాలి. అందులో కొంచెం ఆవాలు, కొంచెం జీలకర్ర, మినపప్పు, పచ్చెనపప్పు, ఎండుమిరపకాయలు, తెల్లగడ్డలు వేసుకొని ఫ్రై చేసుకోవాలి. ఇవి ఫ్రై అయిన తర్వాత ఈ అరటి పువ్వును కూడా వేసుకొని ఒక 2 నిమిషాలు ఆయిల్లో ఫ్రై చేసుకోవాలి. ఫ్రై అయిపోయింది. ఇప్పుడు ఉడకబెట్టుకున్న కందిపప్పు వేసుకొని హై ఫ్లేమ్లో కాకుండా మీడియం ఫ్లేమ్లో పెట్టుకొని ఒక 2-3 నిమిషాలు ఫ్రై చేసుకోవాలి. నాకైతే ఈ ఫ్రై చాలా ఇష్టమని నేనైతే ఒట్టిదే కప్లో పెట్టుకొని తినేస్తాను, నాకు అంత ఇష్టము. ఇది రసంతో కానీ సాంబార్తో కానీ కాంబినేషన్స్ చాలా బాగుంటాయి. ఇప్పుడు ఫైనల్లో దీంట్లో వేసే కారమే చాలా స్పెషల్ అండి. ఇది వచ్చేసి ఎండు కొబ్బరి, ఎండుమిరపకాయలు, తెల్లగడ్డలు వేసి చేసిన పొడి అండి. చాలా టేస్టీగా ఉంటుంది. మనం ఏ తాలింపుల్లో అయినా యూజ్ చేసుకోవచ్చు, టేస్ట్ అయితే సూపర్గా ఉంటుంది. మళ్ళీ చెప్తున్నాను, ఎండు కొబ్బరి, ఎండుమిరపకాయలు, తెల్లగడ్డలు ఇవి 3 మిక్సీ చేసుకున్న పొడి చాలా అంటే చాలా బాగుంటుందండి. ఇది వేసుకున్న తర్వాత 1 నిమిషం కలుపుకొని స్టవ్ ఆఫ్ చేసేదే. అంతే అండి, అరటి పువ్వు ఫ్రై రెడీ అయిపోయింది. చాలా అంటే చాలా టేస్టీగా ఉంటుందండి, చాలా మంచిది కూడా మన హెల్త్కి. తప్పకుండా ట్రై చేయండి. మీరెవరైనా తినని వాళ్ళు ఒకసారి ట్రై చేసి ఎలా వచ్చిందో నాకు కమెంట్ బాక్స్లో కమెంట్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి.
థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.